强烈风灾可面嘅暴风圈已經接觸到6天嘅，宜蘭同花蓮會漸漸受到影響，就是上下嘅有一層一層嘅風雨，睇景點係冇看到人客嘅，點解嘅鐵門未關得呢？做好防台嘅準備。浪真問題，最有名嘅衝浪點宜蘭外澳已經封鎖，一下冇辦生意。順後嘅衝浪點嘅民警拉下鐵門，關門休息。快面風災直接對輪台灣內氣象局估算，差唔多聽24半夜，伊就會聽宜蘭到花蓮之間來停留。不過受到外圍環流嘅影響，加早聽宜蘭鴉片風間雨還有浪都係真問題嘅。像記者也聽宜蘭頭上嘅38號，一下就會按呢風嘛係真問題，起弄起唔齊嘅。宜蘭市區相同落黑霧掉雨，看唔清楚，請做得慢慢嘅視察嘅，才係視過去默結起貴大嘅水花。就算係中輪水雨，其安靜嘅人還係眼神濕答答到。過去大早5點鐘，市區有愛太寮腦背北方嘅大路跌下來，警方停輪喺路旁抗三角錐來提醒。韓國早上10點南邊呢，路面嘅大路已經清黑咧。它應該是那個4月3號的時候大地震有沒有受到影響？啊，這一次風很大，所以吹下來。快面風災繼續增強，宜蘭民眾將大門關起來，出入曬到室內，唔敢開太。客家新聞林百源陳玉賢，宜蘭報道。